นั้นสันเล่า กับแอ๋วชุติกาญจน์ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054-224-556 คนเมืองหรือเปล่า หรือเปล่า นี่กาป้อใจ๋ ก๋ายแล้วไล่หื้อหา ป้อหิมแล้วก็จืดจาง ชอบกึ๊ดหาตางว่าหื้อแม่ญิง เมื่อแก๋งมันจาง อ้ายก็หาตางตี้จะทอดทิ้ง แรกๆ ว่าเนียจริงๆ เก่าแล้วจะทิ้งแล้วกาป้อใจ๋ เก่าแล้วจะทิ้งแล้วกาป้อใจ๋ เมื่ออ้ายแหนอ้ายหน่าย ก็ป้อใจ๋หายยิ่งกว่าเสือ แรกก็หวานจ๋นญิงหลงเจื้อ ก็อ้ายเบื่อก็จะทิ้ง หันแม่ญิงนั้นดังของเล่น บ่กั๋วกำเวรเหียเลยอ้ายจ๋า บ่กั๋วกำเวรเหียเลยอ้าย เหียเลยอ้าย โอ้ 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 น้อป้อใจ๋ ป้อก๋ายก็จัง อ้ายลืมครั้งเมื่อก่อน เมื่อก่อนนั้นใคร่อ้อนวอน อู้จ๋าป้อนอนว่าฮักน้องยิ่ง ป้อใจ๋นี่นา เก่งอู้เก่งจ๋า แต่ใจ๋บ่จริง บ่สนใจ๋แล้วก็ทิ้ง ปล่อยหื้อแม่ญิงต้องนองน้ำต๋า ปล่อยหื้อแม่ญิงต้องนองน้ำต๋า บ่กึ๊ดเถิงความเก่า สมใจ๋เขาทิ้งเฮาหม่นหมอง ง่ายต่อเขาว่าบ่เฮาอุ้มต้อง เมื่อมันป่องก็ห่างหาย พวกป้อใจ๋ใจ๋บ่เต็มร้อย ใก้แล้วก็คอยกึ๊ดจะขว้างทิ้ง ชอบหันแม่ญิงดังของเล่น ดังของเล่น โอ้ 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 น้อป้อใจ๋ เตือนแม่ญิงเฮาอย่าได้เจื้อเขาง่าย อย่าเจื้อกำของป้อใจ๋ ตี้มีจิตใจ๋กล้าอย่างเลือดเย็น ปากเฮาพูดหวาน แต่ใจ๋นั้นหวังฆ่าทั้งเป็น ของตี้หอมก็ว่าเหม็น หน่ายแล้วก็เพ่นทิ้งหื้อเฮาตรอก หน่ายแล้วก็เพ่นทิ้งหื้อเฮาตรอก ป้อก๋ายก็จัง อ้ายลืมครั้งเมื่อก่อน เมื่อก่อนนั้นใคร่อ้อนวอน อู้จ๋าป้อนอนว่าฮักน้องยิ่ง ป้อใจ๋นี่นา เก่งอู้เก่งจ๋า แต่ใจ๋บ่จริง บ่สนใจ๋แล้วก็ทิ้ง ปล่อยหื้อแม่ญิงต้องนองน้ำต๋า ปล่อยหื้อแม่ญิงต้องนองน้ำต๋า บ่กึ๊ดเถิงความเก่า สมใจ๋เขาทิ้งเฮาหม่นหมอง ง่ายต่อเขาปล่อยเฮาอุ้มต้อง เมื่อมันป่องก็ห่างหาย พวกป้อใจ๋ใจ๋บ่เต็มร้อย ใก้แล้วก็คอยกึ๊ดจะขว้างทิ้ง ชอบหันแม่ญิงดังของเล่น ดังของเล่น โอ้ โอ้ น้อป้อใจ๋ สวัสดีเจ้า ซื่อซินตี้ล้านนามาแล้ว มาแล้วเจ้า มาละ บ่าย 2 โมงเถิง 3 โมงตี้เฮาอยู่ตวยกั๋นนะเจ้า ในช่วงบ่าย 2 เถิง 3 โมงจะเอี้ยะ กับซื่อซินตี้ล้านนา คนเมือง ถ้าบ่อู้กำเมืองแล้วจะรอหื้อใผมาอู้เนาะ อู้ไปก็สะอึกไป อู้ไปก็สะอึกไป หอ คุณผู้ฟัง เอ้ย เป๋นอย่างอั้นหอ เป๋นอย่างจะอั้นจะอี้เนาะ อากาศเปลี่ยน แล้วบวกกับอากาศตี้ฮ้อนอบอ้าวเจ้า คนตี้สุขภาพร่างกายอ่อนแอ อย่าง โอ้ย บอบบางอย่างน้องแอ๋วนี่นะ แต่หุ่นบ่ได้บอบบางต๋ามสุขภาพเด้อคุณผู้ฟังเจ้า หุ่นนี่บ่ได้บอบบางต๋ามสุขภาพสักหน่อยเลยละ อยู่ตี้ไหนก็ฟังได้ ฟังชัดทั่วไทย ฟังได้ทั่วโลก ถ้ามีสัญญาณอินเทอร์เน็ต ขอสุมาปี้รินตี้เอิ้นมาจากฟ้าฮามเจียงใหม่ตวยเนาะ ตี้ขอเพลงของอ้ายจรัญมาก็คือว่าเปลี่ยนใจ๋ไปเหียละเนาะ อ่ะ เดี๋ยวจะเปิดเพลงกู้เพลงส่งไป ตี้เจียงใหม่เน่อ ฟ้าห้ามเจียงใหม่ ปี้ลินตี้โทรมาสายแรก ปี้ฟั่งโทรมานะ เพราะว่าต๋อน 11 โมงนี้ไปส่งลูกถอนฟัน 11 โมงก็บ่ได้จัดสักกำเจ้า เพราะว่าเฮาไปไลฟ์สด ไปถ่ายทอดสดบรรยากาศก๋านแถลงเนาะ แหมนึ่งแลนด์มาร์กนะ คอกาแฟนะ ต้องไปเน่อ ปั่นไปกิ๋นกาแฟก็ได้ หรือว่าจะขับรถไปก็ได้ บ่ไก๋จากตั๋วเมืองเจ้า เกาะคานี่บ่ดาย ตี้อนุสาวรีย์สมเด็จพระนเรศวรมหาราชเน่อ แต่เจ๊านี่มีก๋านแถลงข่าวไปเรียบร้อยแล้ว เปิดตั๋วนะ ไวทัลคาเฟ่นะเจ้า อ่ะ ส่งเพลงผ่อไว้ก่อนเนาะ จองด้วยเสต๋าไว้ก่อน นี่นะ บางคนใค่ได้ครัว ใค่ได้ของนะ ผ่อไว้ก่อน เออ เดี๋ยวไว้มีสตางค์แล้วจะมา ผ่อมากอยมาซื้อ อี้นะ จองไว้ก่อน อันนี้เป๋นถือว่าผ่อไว้ก่อน นี่คือจองด้วยสายต๋าเนาะ คุณผู้ฟังเจ้า เมื่อเฮาได้หันสาวเปิ้นแต่งตั๋ว เมื่อหันแล้วขนหัวปอลุกยาวๆ มันฮู้ว่าปือว่ากายาน้องเนา มันจุใจ๋บ่าวเฒ่า อย่างอายมืดดำ จะผ่อนางตางใด หน้าเอาเข็มปักคำ มันตึงมืดตึงดำ เกือบจะอดบ่ได้ บ่ฮู้เป๋นอย่างใด ขนคิงลุกยาวๆ กางเกงยีนขาสั้น โป่งน้องซ้ำขาว หางหุ่นซ้ำยาว ขาวอย่างฟองฝ้าย ยามน้องเดินก๋าย ปอหันมาใจ๋หาย มันตุ๊กใจ๋ของอาย บ่าวเฒ่าแต๊นา ใค่นั่งผ่อตึงวัน ถ้าจะเหมาะดีนา เมื่อสาวยุคโลกาภิวัตน์แต่งอย่างอี้ หันแล้วใจ๋บ่ดี ใค่ไห้ใค่ฮ้อง ปากั๋นแต่งสั้น จ๋นปอเคิบปอเขิน หรือบ่มีเงินจะซื้อยาวปี้น้อง หรือจะตั้งใจ๋โชว์จุบ่าวเฒ่าม้อยจ้อง เมื่ออายหันอี่น้อง แต่งแล้วใจ๋บ่ดี ตัวนายนุ่งสั้น ปอจะหันห่างปี๋ หันแล้วบ่ใค่หนีไปไหนสักหน่อย ต๋าใค่จ้องมองกอย อยู่ตึงวันบ่ยั้ง หมู่เปิ้นคนเฒ่าหันแล้วใจ๋แข็ง กึ๊ดเถิงต๋อนมีแฮง ดีดน้องดีดซน เดี๋ยวนี้แฮงหดกุ้งไปไหนบ่โกน มาลู่ยศลู่หล่น ใส่เตี่ยวตั๋วเอง จะปุ้งอย่างใด บ่โป้นเป่ากางเกง ใผกล้าผ่อกล้าเล็ง อย่างเดียวเต้าอั้น แฮงมุดแฮงดัน บ่มีแถมแล้ว แฮงเปิ้นบ่มี บอกมันอยู่ตี้ใจ๋ เจื้อสายบ้องไฟตี้แล้วตึงคืน แม่น้ำใหญ่ไหลวนยังเกี่ยวตั้งปืน เจื้อมันดีขึ้น มันจะขึ้นเอง นั่งผ่อเหียก่อนในใจ๋แต๊เจ๋ง มันจะดีเอง เจื้อลุงเต๊อะละ ขอเพียงเป๋นอาหารต๋าไปก่อนอี่น้อง บ่ได้จู๊ใผสิกมานะ แล้วตี้สิกมาดู อันนั้นเป๋นเรื่องตี้มันมีปมเหตุเนาะ อ่ะ ว่ากั๋นไป แต่เจ๊าทีมงาน สวท.ลำปาง นำโดยผู้อำนวยการ สวท.ลำปางของเฮานะเจ้า ผอ.เดือน อินตะ ทีมช่างเทคนิค ทีมฝ่ายรายการเนาะ ได้ไปถ่ายทอดสดบรรยากาศนะเจ้า ก๋านแถลงเปิดตั๋วไวทัลคาเฟ่นะเจ้า ตี้ปู๊นเกาะคานะ อยู่ตี้ไหน อยู่ตี้ข้างอนุสาวรีย์สมเด็จพระนเรศวร บริเวณหั้นเลยเจ้า ถ้าขาขึ้นมาจากเถินสบปราบ แล้วก็เกาะคาเนาะ จะอยู่ฝั่งซ้ายมือฝั่งเดียวกับพระบรมราชานุสาวรีย์สมเด็จพระนเรศวรมหาราชเจ้า ก็จะหันเป๋นสง่านะ เปิงเปิดตั๋วไปแต่เจ๊านี่ ได้มีก๋านแถลงข่าวเนาะ ไปละผ่อแล้ว อู้ย เป๋นอะหยังนี่คือ ถ้ามาลำปางนี่นะ แล้วก็มีก๋านตลาดตี้ดีนี่นะ รับรองเจ้า ใผก็ต้องแวะ เพราะอะหยัง มีตี้จอดรถสะดวกสบาย แล้วบรรยากาศภายในนี่ก็เป๋นบรรยากาศร้านคาเฟ่ตี้แบบชิลๆ เลย เย็นสบาย แล้วกาแฟทุกเมนูนะ ตี้อยู่ในไวทัลคาเฟ่นี่นะเจ้า เป๋นเมนูตี้อยู่ในพื้นถิ่น ซึ่งเป๋นอัตลักษณ์ของลำปาง บ่ว่าส้มเกี้ยงอี้นะ ปะโถ เป๋นเมนูอะหยังตี้โดนใจ๋ขนาดนะ แล้วก็อยู่ในร้านกาแฟแห่งนี้ตวย ดู เป๋นเมนูอเมริกาโน่ส้มเกี้ยงเนาะ ลองไปจิมเน่อ แล้วมีแถวชานะ ชาเขียวสมุนไพร เป๋นสมุนไพรมะกรูดนะเจ้า แล้วก็แหมบักแควนก็มี บักแควนก็มีนะเจ้า มีหลายอย่าง คุณผู้ฟังมีโอกาสไปเน่อ ขาชิลนี่นะ ใผตี้ชอบปั่นนี่นะ ปั่นรถถีบไปก็ได้ เพราะว่าหยัง บ่ได้ไก๋จากตั๋วเมืองลำปางเลย เกาะคานี่บ่ดายตี้พระบรมราชานุสาวรีย์สมเด็จพระนเรศวรเนาะ ไวทัลคาเฟ่นะ ไปเลยเน่อ ตี้นี่นี่ ตางองค์การบริหารส่วนจังหวัดลำปางเนี่ยเปิ้นภูมิใจ๋นำเสนอแลนด์มาร์กตางนี้นะ เพราะสะดวกสบาย หันเด่นชัดเลยนะคุณผู้ฟังเจ้า ว่าร้านเนี่ยอยู่ตั๊ดนี้อี้นะเจ้า เพราะว่าในช่วงเจ๊า หุบขี้มูกไปตวย โอ้ย ขอสุมาเต๊อะ กั๊ดดังคุณผู้ฟัง แต่ว่าไปเจออากาศฮ้อนตี้จวนผู้ว่าเนาะ ตี้ต้อนฮับผู้ว่าเจ้า ปิ๊กมาแล้วมาเจอห้องแอร์ตี้อากาศเย็น ไปมีน้ำมูกไหลสูดคืน จ๋นกระทั่งว่า อู้ข่าววันนี้ตี้ลำปางแล้ว แล้วก็ไปต่อตี้ไลฟ์สดตี้เกาะคานะเจ้า ก็ยังกั๊ดดังอยู่นะเจ้า น้ำมูกก็ไหลอยู่ ต้องขอสุมาคุณผู้ฟังตวยนะ เสียงอาจจะขาดหายเป๋นบางช่วง เสียงกั๊ดดัง เสียงกั๊ดดังไปหน่อยนะ วันนี้นะเจ้า ซึ่งตาง อบจ.ลำปางเจ้า ในช่วงเจ๊าตี้ผ่านมาเปิ้นก็ได้แถลงข่าวเจ้า ก๋านพัฒนาศูนย์กลางก๋านท่องเที่ยวเจิงวัฒนธรรมจังหวัดลำปาง ภายใต้โครงการลำปางเกตเวย์ และกิจกรรมซอฟต์โอเพนนิ่งไวทัลคาเฟ่นะเจ้า ช่วง 10 โมงเกิ่งตี้ผ่านมาโดยประมาณนะเจ้า ซึ่งตางองค์การบริหารส่วนจังหวัดลำปางก็ได้จัดแถลงข่าวก๋านพัฒนาศูนย์กลางก๋านท่องเที่ยวเจิงวัฒนธรรมจังหวัดลำปางตั๊ดนี้นะเจ้า ตี้เปิ้นฮ้องว่าอาคารอเนกประสงค์ ลานพระบรมราชานุสาวรีย์สมเด็จพระนเรศวรมหาราช อำเภอเกาะคา จังหวัดลำปาง ซึ่งตางองค์การบริหารส่วนจังหวัดลำปางก็ได้เดินหน้าขับเคลื่อนโครงการสำคัญ ลำปางเกตเวย์ ประตู๋เมืองแห่งก๋านเฮียนฮู้เจิงสร้างสรรค์ เพื่อสร้างพื้นตี้หื้อเมืองเป๋นแลนด์มาร์คแห่งก๋านเฮียนฮู้วัฒนธรรมนะเจ้า แล้วก็เศรษฐกิจสร้างสรรค์ ตี้เปิดโอกาสหื้อปี้น้องประชาชนทุกช่วงวัยเนี่ย ได้มีส่วนร่วมในก๋านเฮียนฮู้และพัฒนาอย่างยั่งยืนเจ้า ซึ่งโครงการนี้ก็ได้ฮับความร่วมมือจากมหาวิทยาลัยสวนดุสิต ศูนย์การศึกษาลำปาง ในฐานะหน่วยวิจัยและผู้ออกแบบพื้นตี้ต้นแบบ ซึ่งร่วมกั๋นพัฒนาไวทัลคาเฟ่ต้นแบบสำหรับผู้สูงวัย ภายใต้แนวคิดนะเจ้า Beyond Coffee นะเจ้า อันนี้ก็ถือว่าคือถ้า อู้กำเมืองก็คือ เกินกว่ากาแฟคือแฮงบันดาลใจ๋ของหัวใจ๋และจิตวิญญาณนะเจ้า ภายในงานนี่ อู้ มีกิจกรรมหลายอย่างนะเจ้า แต่เจ๊านี่ อู้ ได้ฮู้ได้หันเมนูซิกเนเจอร์นะเจ้า เป๋นแหมสไตล์ค็อกเทลนะ แล้วก็รังสรรค์สะท้อนแนวกึ๊ดนะเจ้า ตี้บอกว่าเกินกว่ากาแฟ คือแฮงบันดาลใจ๋ของหัวใจ๋และจิตวิญญาณเนี่ยนะ เปิ้นก็ได้มีก๋านแถลงข่าวลำปางเกตเวย์ และก็ไวทัลคาเฟ่ เล่าเถิงตี้มาตี้ไป แนวกึ๊ดความฮ่วมมืออี้นะ โดยนางสาวตวงรัตน์ โล่สุนทร นายกองค์การบริหารส่วนจังหวัดลำปาง ดร. ขวัญนภา สุขคอน ผู้อำนวยการศูนย์การศึกษาลำปาง มหาวิทยาลัยสวนดุสิต และนางจินดา โพธิ์ทอง ประธานศูนย์พัฒนาคุณภาพชีวิตและส่งเสริมอาชีพ องค์การบริหารส่วนจังหวัดลำปางเจ้า ก็ได้มีพิธีเปิดซอฟต์โอเพนนิ่งไวทัลคาเฟ่นะเจ้า แล้วก็มีพื้นตี้แบ่งปันแฮงบันดาลใจ๋ ก๋านเฮียนฮู้และประสบก๋ารณ์ตรงจากผู้สูงอายุนะเจ้า พร้อมกิจกรรมนะเจ้า เปิ้นฮ้องว่าแชร์เนาะ ก๋านใจ๊ชีวิตหลังเกษียณเนี่ย ตี้ยังมีความหมายเต๊อะเนาะ เพราะว่าลำปางเกตเวย์นี่ถือว่าเป๋นโครงก๋านสำคัญของตางองค์การบริหารส่วนจังหวัดลำปาง ตี้มุ่งพัฒนาหื้อเป๋นศูนย์กลางแห่งก๋านเฮียนฮู้วัฒนธรรม เศรษฐกิจสร้างสรรค์ เมืองชุมชน วัฒนธรรมและเศรษฐกิจสร้างสรรค์สู่แนวคิด เมืองทุกพื้นตี้คือห้องเฮียน และทุกคนคือผู้เฮียนฮู้ พื้นตี้โครงก๋านนี่แบ่งก๋านเฮียนฮู้เป๋นสี่โซนหลักเลยนะเจ้า สำหรับเรื่องของลำปางครีเอทีฟเลิร์นนิ่งซิตี้นี่นะเจ้า ก็จะมีเรื่องของพิพิธภัณฑ์และนิทรรศการ อันนี้จะถ่ายทอดเรื่องราวประวัติศาสตร์และภูมิปัญญาท้องถิ่นนะเจ้า แล้วก็จะมีโซนสินค้าและผลิตภัณฑ์พรีเมียมตี้สะท้อนอัตลักษณ์ท้องถิ่น ตี้คัดสรรของดีจาก 13 อำเภอ จัดแสดงและก็จัดจำหน่ายในพื้นตี้ และก็มีโซนในส่วนของไวทัลคาเฟ่ต้นแบบเพื่อก๋านพัฒนาและก็เฮียนฮู้ของผู้สูงวัยเจ้า แล้วยังมีศูนย์ข้อมูลท่องเที่ยวตี้เชื่อมโยงเส้นตางเศรษฐกิจสร้างสรรค์ทั่วจังหวัดของเฮาเจ้า ซึ่งก็ได้มีก๋านแถลงข่าวในช่วงเจ๊า ทีมงานของเฮาก็ได้ไปทำก๋านไลฟ์สดนะเจ้า หื้อได้หันบรรยากาศกั๋นเนาะ โอ้ ท่านนายกตวงรัตน์ โล่สุนทร นายกองค์การบริหารส่วนจังหวัดลำปางนี่คือ ชงกาแฟได้ด้วยตั๋วเก่าเลยนะ ชงกาแฟเนาะ ฮ่วมกั๋นกับดอกเตอร์ขวัญนภาและคุณแม่จินดาตวยนะ พิธีเปิดซอฟต์โอเพนนิ่งนะเจ้า ตะเจ๊าตี้ผ่านมาเนาะ ก็เป๋นบรรยากาศตี้ง่ายๆ เรียบง่าย แต่มีความอบอุ่นหัวใจ๋เนาะ ก็อันนี้ก็เจิญจวนเน่อ แหมนึ่งแลนด์มาร์คตี้คอกาแฟ บ่ใจ้มีเฉพาะเมนูกาแฟเต้าอั้นนะ มีหลายเมนูเจ้า จะชา จะนม จะกาแฟ อิตาเลียนโซดา มีหมดเลยเนาะ ลองไปแวะผ่อไวทัลคาเฟ่ อยู่ติดกับอนุสาวรีย์สมเด็จพระนเรศวรหั้นน่ะเนาะ ก็คือฝั่งขาขึ้นนี่จะได้เปรียบ ก็คือเลาะซ้ายปุ๊บก็เลี้ยวซ้ายเข้าเลย มีตี้จอด โอ้ สะดวกสบายนะ กว้างขวาง แต่ว่าถ้าหากว่าขาล่องเนาะ ขาล่องไปสบปราบ เถิน แม่พริก ตากเอีย ก็จะต้องยูเทิร์นปิ๊กมาหน้อยนึ่งนะเจ้า อ่ะ ฝากไว้ตวยแหมนึ่งแลนด์มาร์คของเฮา ซึ่งเปิดตั๋วไปแต่เจ๊านี้นะเจ้า สื่อศิลป์ถิ่นล้านนา ปี้ริน ฟ้าห้ามเจียงใหม่ ฟั่งโทรมาก่อนเข้ารายก๋าน อันปี้ขอฟังเพลงจิ๊นลอดฮั้วตวย น้องแอ๋วอี้นะ มีแต๊เนาะ สมัยก่อนเวลาจัดงานอะหยังนี่นะ จิ๊นอยู่เต๋มข้างฮั้วนี่นะ เออ ห่อตองยาอี้เนาะ บางคนก็ห่อบอก โอ้ ห่อตองตึงน่ะ ห่อตองก้วยน่ะ ไปผ่อไปตางในไปมีซี่โครงย่างอี้นะ เดี๋ยวนี้จิ๊นลอดฮั้วมันก็ เออ อ่ะ มีเพลงนี้ตวยเจ้า จั๊วลอดหิน จั๊วลอดหิน ถ้าเฮาปิ๊ดก็แปลว่าจิ๊นลอดฮั้ว เวลามีก๋านมีงาน กลุ่มแม่บ้านจ้วยกั๋นเป๋นแม่ครัว แต่งงานหรือ ป๊นก้นซ้ำมายัง เป๋นห่วงตางบ้านตี้เป๋นลูกเป๋นผัว จั๊วลอดจีน ถ้าเฮาเป๋นก็แปลว่าจีนลอดงัว มา สุวรรณใหญ่ ข้ามาน้อยอกหมองใจ๋แตน คนหนุ่มคนน้อยแต๊ๆ บ่น่าจะมาต๋ายอย่างอี้นะ ปะเปิงน่ะ เสียดายอนาคตเนาะ ก็นั่นน่ะ ถ้าบ่าเดี่ยวนี้มันต๋ายเป๋นอะหยัง โอ้ บ่ฮู้กะ ก็มันเป๋นเอดส์นะ เออ เออ มันยอมฮับ จะไปเอ็นดูมันเนี่ยหยัง จะไปเอ็นดูเนี่ยหยัง ต๋ายซ้ำดี ลูกเมียก็มีหายหรอก สมน้ำหน้า ไปว่าอย่างนั้น อู้ดัง อุ้ย ไอ้พวกนี้ เอ้า บ่าเดี่ยวนี้จะมาจ้วยเปิ้นยังกิ๋นบ้านสวน เขาว่าจะมาเล่าหวัดคนต๋ายนี่ โอ้ ลุง เปิ้นบ่ใจ้ฮ้องว่าเล่านี่ เปิ้นอู้กั๋นฟัง ก็อู้ ก็อู้ จ้า มันบ่เปิงหรอก อันนั้นอี่เอื้องกั๋นน่ะ เอื้อง เจ้า เอาหยังลอดฮั้วไปปู๊นน่ะ ตักแก๋งไปหื้อผัว นั่น โอ้ย เนี่ย นี่กิ๋นนี่ยังบ่เปียงปอ เอาจิ๊นลอดฮั้วไปหื้อผัวตี้บ้านแถมอยู่ เอ้ย บ่ลุกอะเฉา บ่ลุก บ่ลุก ยังบ่ผ่อแจ้งปู๊นหั้น เสี่ยวเขาเปื้อเอาผ่อน ปู๊นละ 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 เขาก็เอาปู๊นละแหะ แหะ โอ้ ตั๋วใผตั๋วมัน เจ้าอี้กู กูบ่อยู่ละ เดี๋ยวกูไปเอาหน่อยนี่ จั๊วลอดจีน ถ้าเฮาเป๋นก็แปลว่าจีนลอดงัว วันนี้มีงานศพงานต๋าย จับบางรายมาจ้วยตึงเมียตึงผัว จ้วยเต็มตี้กิ๋นกั๋นเต็มตี้ จ้วยเต็มตี้กิ๋นกั๋นเต็มตี้ ถ้าจะหื้อมันดี อย่าเอาจีนลอดฮั้ว จั๊วลอดจีน ถ้าเฮาเป๋นก็แปลว่าจีนลอดงัว เอ้า เฮ้ย เปิ้นว่าแม่ญิงแม่ยางแม่ก๋างก๋ายฮั้ว ถ้ามันได้เล่ากั๋นนี่มันตึงเป๋นชั่วโมงบ่จบนะ มันตึงแต๊เอาลุงแต๊นะ เออ โอ้ แล้วลุง ฮะ แล้วอะหยังลุง อะหยังย่อนๆ เอาเสื้ออะหยังย่อนๆ น่ะ อัน น่ะกะ อะหยังลุง อัน นั่นอย่า ฮะ อะหยังอะ จิ๊นหน่อย โอ้ อย่างใดเนี่ยลุงนั่น จิ๊นลักซ่อนลุงเนี่ย บ่ใจ้อันนา ฮะ เวลาเขาไปส่งศพส่งซากมา บ่มีหยังกิ๋นก็เปิ้งมันนั่นเหรอ เออ นั่นกะ นะ ฮะ ตุ๊น ฮะ ก็มีใผหันกับเฮาสองคนเนี่ยกะ สองคนเนี่ยนะ เออ เอาไว้ไหนดีฮะ เอาไว้คืนนี่บอก เอาชุบไว้คืนนี่อีก อ่ะ อ่ะ เอาหนักเอาผ้าห่อไว้นี่เนาะ อ่ะ อ่ะ ไปเอาเชาะน็อกกับสายน้อยไป ไปบอกใผเนี่ย ไปบอกใผนะ โอ้ ลุงน่ะสำคัญลุง ใผหน้าใผต๋านะ อ่ะ ไป ไป จั๊วลอดจีน ถ้าเฮาเป๋นก็แปลว่าจีนลอดงัว ผัวเมียอยู่ตวยกั๋นมา เถิงเวลาก็ต้องจากกั๋นไป บ่จากเมื่อเป๋นก็จากกั๋นเมื่อต๋าย บ่จากเมื่อเป๋นก็จากกั๋นเมื่อต๋าย เหลือแต่ความอาลัยไว้หื้อคนห่วงหา จั๊วลอดจีน ถ้าเฮาเป๋นก็แปลว่าจีนลอดงัว 3 วันวันนี้แล้วเนอะ เปิ้นน่ากะ อะหยังฮู้นะ สาบอะหยังฮู้ เปิ้นน่าจะมาสาบไอ้หอยแต๊ บ่ามันมาเยี่ยมมาใจ๋แต๊กะ โอ้ ใผบอก แล้วผู้ใจ๋ลูกน่ะ ผู้ใจ๋ เมาแล้ว มาแพ่ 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 มา อยู่อย่างนี้ล้ำเหลือ โอ้ เปิ้นมาอยู่เฮือนเย็น แต๊กะมาอ้าย มึงลองกึ๊ดไว้กะ ลุงมาจ้วยงานศพเนี่ย เออ พระจองหาย พอหั้นนะ โอ้ บ่ปอใจ๋ตี๋เจ้ามันเพกะ ยังไง อะหยังตก เมียวหลักพระจองมาใจ้กะน่ะ ลุงใจ๋ ลุงใจ๋ อันนั้นพระจองลุงลุงน่ะ ก็น่ากะพระจองตี้ลุงเอาห่อจิ๊นไว้คือวันนั้นน่ะ โอ้ย ลุงใจ๋ลักจิ๊น เดี๋ยว อันพระจองนี่แม่นจิ๊นบ่แม่นเว้ย โอ้ แล้วใผมัดอะ แม่นแต๊ แม่นแต๊ ว่าหนอนซอกให้ยุบๆ ก็ถามแล้วมันได้หยังขึ้นมาว่ะเนาะ เอ้า ก็ลุงซอกหาพระจองอะ เอาเมือแหละ ปะ ปี้ก็บอก ปี้ก็เนอะ เอา ปี้ก็เนอะ เอาไว้เหีย โอ้ พอเหรอ เปิงเปิ้นว่า ผีข้ามบน คนข้ามลุ่ม บอกว่าถ้าว่าหนุ่มไว้ใจ๋ใผบ่ได้สักคน เออ ฝากไว้ นี่คือไว้ใจ๋บ่ได้สักอย่างสักอันเนาะ คุณผู้ฟังเจ้า อ่ะ จิ๊นลอดฮั้ว สลาเปิ้นก็แกวนแป๋งเพลงเหียนะ จิ๊นลอดฮั้วนะเจ้า วันนี้นะเจ้า นายกรัฐมนตรีตรวจราชการสุรินทร์บุรีรัมย์ ในช่วงวันตี้ 3 และก็ 4 ตุลาคมนี้เจ้า ติดตามการเยียวยาผู้ตี้ได้ฮับผลกระทบ เหตุชายแดนไทยกัมพูชาเจ้า นายอนุทิน ชาญวีรกูล นายกรัฐมนตรี และรัฐมนตรีว่าการกระทรวงมหาดไทย ก็มีกำหนดลงพื้นที่จังหวัดสุรินทร์และบุรีรัมย์ ระหว่างวันที่ 3 ถึง 4 ตุลาคมนี้เจ้า เพื่อติดตามสถานการณ์ความบ่สงบต๋ามแนวชายแดนไทยกัมพูชา และก็มาตรการช่วยเหลือเยียวยาผู้ตี้ได้ฮับผลกระทบนะเจ้า ซึ่งวันที่ 3 นี่ วันนี้เนาะ ก็ลงพื้นที่จังหวัดสุรินทร์เจ้า เพื่อฮับฟังบรรยายสถานการณ์ตี้ห้องประชุมเหมบุตร กองกำลังสุรนารี อำเภอเมืองสุรินทร์ พร้อมกับปบปะประชาชน หัวหน้าส่วนราชการ และก็หน่วยงานตี้เกี่ยวข้อง ตี้โดมโรงเรียนพนมดงรักวิทยาเจ้า จากนั้นวันพูกวันที่ 4 ตุลาคม นายกรัฐมนตรีก็จะลงพื้นที่จังหวัดบุรีรัมย์ เพื่อฮับฟังปัญหาและความต้องการของประชาชน พร้อมมอบนโยบายการเยียวยาและช่วยเหลือผู้ได้ฮับผลกระทบ ตี้ห้องประชุมเทศบาลตลาดนิคมปราสาท อำเภอบ้านกรวด ก่อนเดินตางปิ๊กกรุงเทพมหานคร ในช่วงวันพูกแม่แลงนะเจ้า ก๋านลงพื้นตี้เตื้อนี้ก็มีเป้าหมายเพื่อสร้างความเจื้อมั่นหื้อกับปี้น้องประชาชนและกับผู้ประกอบการในพื้นตี้เจ้า โดยรัฐบาลหื้อความสำคัญต่อความปลอดภัยและความเป๋นอยู่ของปี้น้องประชาชน เน้นก๋านทำงานฮ่วมกั๋นระหว่างหน่วยงานด้านความมั่นคงและกับฝ่ายปกครอง เพื่อหื้อก๋านเยียวยาเป๋นไปอย่างรวดเร็วทั่วถึง แล้วก็สามารถฟื้นฟูความสงบเรียบร้อยในพื้นตี้ชายแดนไทยหื้อปิ๊กมาโดยเร็วเจ้า อันนี้ก็เป๋นกำหนดก๋านตรวจราชการของนายกรัฐมนตรีในสองจังหวัดนี้เจ้า วันตี้ 3 และก็วันตี้ 4 เนาะ สวท.ลำปางของเฮาก็จะแชร์ขึ้นเพจ หื้อสมาชิกแฟนเพจ คุณผู้ฟังแฟนรายการได้ติดตามภารกิจของนายกและรัฐมนตรีและคณะตี้ลงพื้นตี้สองจังหวัดนี้เจ้า คนเมืองอู้ข่าว อู้เอิ้นข่าวสาร นโยบายภาครัฐสู่ปี้น้องประชาชน ในช่วงของรายการสื่อศิลป์ถิ่นล้านนาเจ้า ตั้งจื้อหื้อถูกชะโลก เปิ้นบอกมีโจค มีโจคมีชัย เยียะว่าหากิ๋นรายได้ เปิ้นตึงบอกไว้มันจะร่ำจะรวย จื้อเฮามันบ่ดีกา เยียะแต่เยียะว่ามันก็ยังบ่สวย จ๋ำเป๋นต้องไปเปลี่ยนจื้อ ขออาจ๋ารย์ตั้งหื้อ ก็ลางว่าถูกหวย อาจ๋ารย์ครับ ผมขอตั้งจื้อหื้อใหม่เต๊อะครับ ก๊าขายอันใดก็บ่ร่ำบ่รวย จื้อเก่ามันเป๋นกาลกิณีเหียก้าครับ เออ แล้วตึงวันนี้ทำมาหากิ๋นอะหยังเนี่ยฮะ ขายก๋วยเตี๋ยวน้ำนิ่งครับ ก๋วยเตี๋ยวน้ำนิ่ง มันเป๋นอย่างใด เปิ้นมีก้าน้ำข้นน้ำใสอันน่ะกา น้ำนิ่งนะ โอ๊ย น้ำมันตึงบ่เดือดนะ ใผตึงมาซื้อ น้ำนิ่มผิวอาจ๋ารย์ ตั้งจื้อใหม่หื้อหน่อยเต๊อะ เออ ตึงวันนี้จื้ออะหยังเนี่ยฮะ จื้อต้อยครับ ต้อย ตอเต่า ครับ เป๋นกาลกิณีลูนี่ ฮะ ต้อยนี่มันต่ำต้อย ครับ ต้อยติ่ง เตาะแตะ โอ้ ติดตี๋น ตอแตะ เอาจื้อนี้ดีกว่า ดีแน่เลยอะ จื้อหยังครับอาจ๋ารย์ ขอหื้อมันมีตอเต่าตวยนะครับอาจ๋ารย์ เออ เอาจื้อตั๊กตวงดีกว่า ตั๊กแล้วก็เอามาตวง ตวงแล้วมันจะเต็มตุ่มเต็มไห บ่เมินมันก็ตึงรวยละนี่ จื้อตั๊กตวง บ่ใจ้ต่ำต้อย ขอบคุณครับอาจ๋ารย์ เออ โจคดีเน่อ ครับ ได้จื้อเปิ้นตั้งหื้อใหม่ อาจ๋ารย์บอกไว้ว่ามีชัยมีโจค กำนี้ตึงบ่ตุ๊กข์โศก ตึงบ่เป๋นโรค ทรัพย์จ่างปันรวย จื้อใหม่มันเป๋นมงคล ร่ำรวยเหลือล้น ทุกคนก็หันตวย จื้อตั๊กตวง บ่ใจ้ต่ำต้อย มอบเงินปันเงินร้อย จึงหาได้จาดเวย ปู่ต้อย มากิ๋นเหล้าแถมแล้ว เอ๊ะ จะไปฮ้องจื้อเก่านะ จื้อใหม่นี่ยังบ่ฮ้อง จื้อตั๊กตวง เปิ้นเปลี่ยนใหม่แล้วนะ เออ ตั๊กตวงก่ะ ก๋านบ้านอะหยังบ่เยียะสักอย่าง ได้ก้านั่งตวงเหล้ากำตองกำตอง จื้อปู่ตวงตองนะก่ะนะ เอ๊ะ จะไปอู้อั้นนะ มันเครียดนะ ตึงวันเนี่ย เงินบาทก็ลอยตั๋วนี่ ถ้าน้องบ่ชอบจื้อนี้ เอ้ย หื้อไปเปลี่ยนหื้อใหม่ก็ได้ตี้อาจ๋ารย์เนาะ โอ้ มานี่ มานี่ มาล้างถ้วยก๋วยเตี๋ยวก่อน แม่ก๊า แม่ก๊า ขอเหล้าแหมตองเหรอ โว้ยโว้ยแหละ โว้ยโว้ย อู้ แต่ ไปแล้ว ไปแล้ว จะแน่ จื้อรุ่งเรืองแต๊ๆ ยังรุ่งริ่งรุ่งรัง ถ้าหากบ่เยียะก๋านหยัง ตึงบ่มีตังค์ บ่ร่ำบ่รวย บางคนเปลี่ยนจื้อเป๋นสาว มันบ่เอาอ่าวครางอดโอดโอยโอย อาจ๋ารย์จ๋นปอเสี้ยงใจ๋ จื้ออันใดก็ได้ คือไปไก๋ๆ เว้ยเว้ย อาจ๋ารย์ครับ อาจ๋ารย์อยู่ก่อครับ เออ มีหยังแหมนะฮะ โอ้ มีปัญหาแหมแล้วครับ มีปัญหาหยังแหมหือ กับเรื่องจื้อเนี่ยครับ มันเป๋นใด เมียผมมันบ่ชอบนะ จื้อตักตวงเนี่ย มันบอกว่ามันตวงก้าเหล้านะครับ ขอเปลี่ยนใหม่หาได้ก่อครับ โป้ เอาอย่างใดก็บ่เตื้อนี่ฮะ เอาจื้อนี้ออก จื้อดำรง อ๋อ ดำรงก่อครับ บ่ใจ้ดำรง ดำลง อ๋อ ผ่อหั้นลอ กิ๋นเหล้าดีโล หน้าต๋าดำก่ำเศร้า ดำลง ดำลงฮะ ถ้าจะเป๋นเอดส์แล้วบ่ฮู้เนี่ย อาจ๋ารย์ แปลว่าอั้นก่ะ เอาดำรงดีกว่า ถ้าอันดำลงนี่บ่เอาได้เนาะ ดำลงน่ะดีตี้สุดละ อย่างอั้นแหม ปออาปาคอปาก แสนลำบากเหลือใจ๋ พูดจาเหลวไหล พูดจาเหลวไหล จะพูดกับใครก็เรื่องไม่ดี จะพูดกับใครก็เรื่องไม่ดี เอ้ย ผ่อบ่าม่วงเนี่ย มันตึงบ่ได้เรื่องบ่ได้ความ โจ้มอะหยังปี้สม ก็บ่าม่วงเนี่ยก่ะ เนี่ย มันบ่สมดุลกับหน่วยมันเลย ต้นมันใหญ่แต่หน่วยมันเต้าลูกกุย สู้บ่าเต้าก็บ่ได้ เนี่ย เครือปะเต้านิ้วก้อย แต่หน่วยมันเต้าหัวนี่ บ่าม่วงเนี่ยบ่เป๋นเรื่องแต๊ๆ อะไร โอ้ย บ่าม่วงตกใส่หัวปี้ โอ้ ถ้าหน่วยมันใหญ่เต้าบ่าเต้า หน้าปี้บ่ดีแหล้ววันเนี้ย นะ นะ ปากบ่ดีลูก ติไปเลย โดนทำโทษแล้ว ดีนะ ถ้ามันเป๋นทุเรียนจะขนาดไหนเนี่ย ปออาปากอปาก พูดยากถ้าว่าปากไม่ดี ชอบพูดเสียดสี ชอบพูดเสียดสี พูดแต่เรื่องไม่ดีให้คนอื่นฟัง พูดแต่เรื่องไม่ดีให้คนอื่นฟัง โอ้ อันนั้นมันอี่น้องนีบ่ใจ้กั๋นน่ะ มันนั่งกอดกับป้อจายตี้ไหนน่ะ น้องนี น้องนี มาแอ่วกา นั่งอยู่กับใผน่ะ แอ่นแล แฟนใหม่กั๋นน่ะ ผัวน้องนีมีไหนอะ โอ้ ปี้สมกา เออ ปี้ มาเพก่อน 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 เนี่ย ขอร้องละปี้ ปี้บ่ดีไปอู้ใผฟังเน่อ ว่าปี้มาปะน้องตี้นี่นะ อ๋อ เนี่ย น้องเอาสตางค์หื้อปี้ 2,000 ปี้บ่ดีไปอู้ใผฟังแต๊เน่อปี้เนาะ โอเค น้องนี ปี้ตึงบ่อู้ใผฟัง มา มีไหนสตางค์ อ๋อ นี่ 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 น้องนีครับ แม่ญิงตะกี้ใผอะครับ ฮะ อันเปิ้นคนฮู้จักกั๋นอย่า ปิ๊กบ้านละไป ไป อ๋อ อ๋อ อั้นก็ต๋ามใจ๋น้องนีก่ะครับ น้องนี น้องนี เฮ้อ ปี้สม ปี้ปิ๊กมาอะหยังแถมน่ะ ปี้ก็จะมาเอาสตางค์มาคืนน้องนีนะกะ ปี้บ่เอาแล้วนะ ปี้ใค่อู้คนอื่นฟัง จ๋นปากปี้เนี่ยคันยุบยุบยุบ ปี้บ่เอาเนี่ยสตางค์อะ อ๋อ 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 ปี้จะไปเซาะอู้คนอื่นน่ะ มันม่วนกว่าสบายใจ๋ปี้ดี เน่อ เน่อ อ๋อ ปี้เอาคืนหื้อตั๋วละ เดี๋ยว เดี๋ยว ปี้ เอาน้องเพิ่มหื้อปี้แหม เออ ปี้ตึงขอไปเล่าคนอื่นฟังเต๊อะ ปี้ขอเต๊อะ ปออาปากอปาก ขอฝากหื้อคนปากไว จะพูดเรื่องไหน จะพูดเรื่องไหน จงนึกจากใจแล้วพูดออกมา จงนึกจากใจแล้วพูดออกมา เนี่ย หมอย เฮ้ย จะบอกหื้อเนี่ย อี่ตั๋วตี้นั่งตังหลังเฮานี่นะ อี่งามๆ นะ หันหน้าหันต๋ามันดีๆ นะ บ่ธรรมดาเน่อ โอ้ย บึดไอ้นั้น บึดไอ้นี้ จะบอกหื้อเนี่ย มันมีผัวหลายคนนะ มีผัวหลายคน วันนั้นปี้ก็ไปปะแหมคนน่ะนะ ฮะ แล้วผัวมันก็บ่หยอกนะ ออกสามล้อซิ่งในเวียงนะ จะบอกหื้อ บึดเอาอี่นั้นขี่ บึดเอาอี่นั้นซ้อน จะบอกหื้อผัว โอ้โห มันมาละ มันมา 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 ว้าย อี่นี่มึงตบกูหยัง กูหมั่นไส้มึงตั้งมาปี๋แล้วแล้วเน่อ มึงหมั่นไส้ปี๋แล้ว มึงมาตบกู ก่ำลังกึ๊ดได้ปี๋นี้นะ ก็เลยจัดก๋านแหมปี๋นี้นะ มีอี้ตวยนะคุณผู้ฟังเจ้า เนาะ อันนี้เป๋นเรื่องของเพลงเจ้า เปิ้นบอกว่าคนเฮาต้องอโหสิกรรมต่อกั๋นนะ จะได้บ่ผูกเวรผูกกรรมใดๆ เนาะ เฮาต้องถวายเป๋นอภัยทานไปนะเจ้า มาติดต๋ามข่าวนี้ปากต๊องของปี้น้องประชาชนคนตี้มีรถใจ๊รถใจ๊ถนนเจ้า คนเมืองนะ คนเมืองอู้ข่าว คนเมืองอู้ข่าว คนเมืองบอกต่อนะเจ้า อู้ข่าวนี้เจ้า กระทรวงพลังงานประกาศลดราคาน้ำมันดีเซลและน้ำมันเบนซิน 50 สตางค์ต่อลิตร มีผลตั้งแต่วันพูกก็คือ 4 ตุลาคม 2568 เพื่อบรรเทาก้าครองชีพหื้อกับปี้น้องประชาชนเจ้า ตางด้านรัฐมนตรีว่าการกระทรวงพลังงาน นายอรรถพล เลิศพิบูลย์นะเจ้า ในฐานะประธานคณะกรรมการบริหารกองทุนน้ำมันเชื้อเพลิง เปิดเผยว่าตี้ประชุมคณะกรรมการบริหารกองทุนน้ำมันเชื้อเพลิง เล็งหันความสำคัญในการจ้วยแบ่งเบาภาระก้าครองชีพหื้อกับปี้น้องประชาชน ซึ่งปัจจุบันฐานะกองทุนน้ำมันเนี่ยมีสถานะดีขึ้น จึงมีความเหมาะสมตี้จะปรับลดอัตราเงินกองทุนน้ำมัน สำหรับน้ำมันดีเซล ก็จะลดลง พร้อมทั้งขอความร่วมมือผู้ก๊าน้ำมันในการปรับลดราคาน้ำมันกลุ่มเบนซินลงตวย เพื่อจ้วยเหลือปี้น้องประชาชนเจ้า จึงมีมติเห็นชอบปรับลดอัตราเงินกองทุนน้ำมันเชื้อเพลิงสำหรับน้ำมันดีเซลลง 50 สตางค์ต่อลิตร รวมทั้งขอความร่วมมือผู้ก๊าน้ำมันปรับลดราคาเบนซินลงตวย 50 สตางค์ต่อลิตร ส่งผลหื้อราคาขายปลีกน้ำมันดีเซล หน้าสถานีบริการน้ำมันลดเหลือ 31.44 บาทต่อลิตร จากเดิม 31.94 บาทต่อลิตร และในกลุ่มเบนซินทุกชนิดก็ลดลง 50 สตางค์ต่อลิตร โดยหื้อมีผลตั้งแต่วันพูก 4 ตุลาคม 2568 เป๋นต้นไปเจ้า สำหรับฐานะกองทุนน้ำมัน ณ วันตี้ 28 กันยายน 2568 ตี้ผ่านมา กองทุนน้ำมันติดลบอยู่ตี้ 17,838 ล้านบาท แบ่งเป๋นบัญชีน้ำมันบวกอยู่ตี้ 24,429 ล้านบาท และบัญชี LPG ติดลบอยู่ตี้ 42,267 ล้านบาท ส่วนการปรับลดอัตราเงินส่งเข้ากองทุนน้ำมันประเภทน้ำมันดีเซลในเตื้อนี้ จะทำหื้อรายรับน้ำมันดีเซลลดลงเหลือประมาณวันละ 30.96 ล้านบาท จากเดิมตี้มีรายรับประมาณวันละ 61.06 ล้านบาท ขณะตี้รายรับจากกลุ่มน้ำมันเบนซินยังคงบ่เปลี่ยนแปลง อยู่ตี้ประมาณวันละ 93.80 ล้านบาทเต้าเดิม เพราะฉะนั้นเนี่ยเจ้า วันพูกเป๋นต้นไปเนาะ วันพูก 4 ตุลาคม น้ำมันดีเซลและเบนซินลด 50 สตางค์ต่อลิตรเจ้า อดใจ๋ไว้ อดใจ๋ไว้ ถ้ายังมีอยู่อี้นะ ไว้เติมวันพูกเน่อคุณผู้ฟังเจ้า คนเมืองอู้ข่าว บอกข่าวนโยบายสู่ปี้น้องประชาชนผ่านรายการสื่อศิลป์ถิ่นล้านนา คนเมืองอู้ข่าวเจ้า แล้วก็เดินตางมาถึงช่วงต๊ายของรายการในวันนี้เจ้า บ่าเดี่ยวนี้บ่าย 2 โมง 55 นาที จะ 56 ละ เหลือเวลาแหมน้อยเดียว ขออนุญาตลารายการแต่เพียงเต้าอี้ก็แล้วกั๋นเนาะ วันพูกมาติดต๋ามใหม่ เพราะว่าสื่อศิลป์ถิ่นล้านนาเนี่ยฟังได้ตึงวัน พิเศษ 1 วันคือวันอาทิตย์ตี้ได้ฟังบทเพลงซอสำหรับ FC เพลงซอเนาะ ขอบคุณ FC ตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ เพจ สวท ลำปางกู้คนนะเจ้า บางท่านบอกเอาติดต๋ามอยู่เน่ออี้นะ เอิ้นเข้ามานะเจ้า ทำหื้อฮู้สึกว่าบ่ได้อยู่คนเดียวนะ มีคุณผู้ฟังเป๋นหมู่เป๋นเปื้อน คุณมะลิแก้วกา คุณสุชาติเตจ๊ะกาเนาะ หนุ่มเมืองขอนกาเนาะ เปิ้นบอกว่า เขาว่าหลงตางเสียเวลา แต่ถ้ามาลำปางเสียเวลา มีตี้แอ่วตี้กิ๋นของลำนักขนาดอี้นะ คุณสกุลรัก เคือนปัญญา ขอบคุณเจ้า ขอบคุณดีเจน้องหนิง สุชาดา มะลิวัลย์นะเจ้า อบจ.ลำปางของเฮา ตวยกดเลิฟมาอี้นะ แล้วก็มีใผแหม คุณนงเยาว์ คุณบวร คุณขวัญพิชัย คุณสง่า ลุ่มน้ำวัง อาเม้ง เมืองรถม้า คุณนพดล ใจมานะเจ้า มีรีวิวลำปาง ปี้เจ๊ก ธนัชชาเนาะ คุณธวัชชัย แล้วมีใผแหมตี้ คุณ สมสายอีกอะเนาะ คุณสมสาย คุณสันนุ้ย ชัยวงศ์ โอ้ แล้วมีหลายคนตี้คือตี้หันข้อความพ่อง แล้วบ่ได้หันพ่อง แล้วบ่ได้อู้เอ่ยนี่ก็ต้องขอสุมานะเจ้า แล้วก็ทุกข้อความตี้ผ่านตางแอปพลิเคชันไลน์ ตี้แอ่วบ่ได้ตอบเตื้อเนาะ ตลอดเถิงเมสเซนเจอร์ต่างๆ ตวย ขอบคุณจ๊าดนัก ขอบคุณจ๊าดหลายเจ้า วันพูกมาปะกั๋นใหม่เน่อ สวัสดีเจ้า เรื่องจริงไม่ใช่อิงนิยาย เป็นเรื่องของผู้ชายไม่ใช่ผู้หญิงครับผม เรื่องมันเกิดเมื่อวานซืน เพราะว่ามีคนไปยืนกระทืบโลงทั้งคืน โอ้ เหล้าดองยานี่มันดีขนาดแต๊ๆ นะ อ้ายวิทย์กิ๋นเหล้าดองยามากระทืบโลง กิ๋น 2 ทุ่มอะ โอ้ ใก้เตี้ยงคืน อ้ายวิทย์ล่นมาในป่าเหี่ยวปู้นนะ ไปกระทืบล่องกระทืบโลงขล่มขล่มอะ ใผไปห้ามก็บ่ฟังอะ อันแล แสดงว่าเหล้าดองยาออกฤทธิ์อะเนาะ ออกฤทธิ์ออกเลิศอะหยัง เอ้ย มันกิ๋นเหล้าเกินขนาด นั่น เรื่องจริงไม่ใช่อิงนิยาย ทั้งผู้หญิงผู้ชายที่วุ่นวายสับสน เรื่องมันเกิดมาไม่นาน เรื่องมันเกิดข้างบ้านของวิทูลใจลม สวัสดีครับคุณหมอ อ๋อ สวัสดีเจ้า ข้าเจ้าหมอกรองทิพย์ หมอจิตแพทย์ คุณมีปัญหาอะหยังจะหื้อข้าเจ้าฮับใจ๊ก่าเจ้า ครับ คือผมมีปัญหาครับหมอ คือผมนอนอยู่เนี่ยนะครับ เวลาผมลุกไปเข้าห้องน้ำเนี่ย พอผมเปิดประตู๋ห้องน้ำเนี่ย จะมีคนมาเปิดไฟห้องน้ำหื้อผมอะครับ แฟนคุณเปิดหื้อก่าเจ้า ผมอยู่คนเดียวครับคุณหมอ ถ้าอย่างอั้น ข้าเจ้าว่ามันผิดปกติละ สมองคุณถ้าจะได้ฮับความกระทบกระเทือนแม่นก่าเจ้า บ่เกยเลยครับหมอ เอ๊ะ อั้นข้าเจ้าขอปรึกษาแฟนคุณหน่อยได้ก่าเจ้า สวัสดีเจ้าคุณหมอ เจ้า ต๋ามตี้แฟนคุณเล่ามาเนี่ย เปิ้นบอกว่าเวลาเข้าห้องน้ำมีคนเปิดไฟหื้อ ข้าเจ้ากั๋วว่าแฟนคุณจะเป๋นจิตหลอนเหียก่าเจ้า จิตหลอนจิตเหลินตี้ไหน ตี้มันเปิดน่ะ มันบ่ใจ้ประตู๋ห้องน้ำ มันเปิดตู้เย็นแล้วมันก็เยี่ยว ไฟในตู้เย็นก็เลยส่องออกมา จิตหลอนตี้ไหน มันบ้าเหล้า เรื่องจริงไม่ใช่อิงนิยาย มีผู้หญิงอยู่หนึ่งรายที่หัวล้านไม่มีผม เรื่องมันเกิดมานมนาน เชิญทุกคนทุกท่านมาฟังวิทูลใจลม